প্রিয় ভিউয়ার্স, আসসালামু আলাইকুম। আশা করি সব আছইন বালা। আমরাও আছি মোটামুটি বালা, আলহামদুলিল্লাহ। তো কথা অইলো গিয়া, ই করোনা ভাইরাসর মাঝে দেখউক্কা সাধারণ জনগণ মানুষ কিভাবে বড়ি বাইরা, বড়ি বাওয়ার তারার মজাটাই আলাদা। মানুষ দেখিয়া অবাক গেলাম আমরা, কিন্তু শহর অঞ্চলো কিন্তু মানুষ নাই মাজার। ইয়া মাবুদ, এটা কুশিঘাট না? তানভীর মিয়া, আমরা আছি এখন কুশিঘাট। তো আইলাম ও বাইরে হই দেখি প্রাকৃতিকটা ঘুরিয়া, কিন্তু অবস্থা অইলো কি যে, মানে, এত সিচুয়েশন তারার যে বুঝাও যার না এখানে কোনো করোনা ভাইরাস আইছে। মানে, এখানর মানুষজন বড়ি বাওয়া লইয়া নদীর পারো খুবই ব্যস্ত, হায় উতালা কররা, বড়ি বাইরা। আর এখানো আমরা আইলাম ও বাইরে, কই দেখি যায় অবস্থা কিতা বিকালি বেলা, কিন্তু বালা লাগে তারারে দেখিয়া, কিন্তু বাট বুঝা যায় না যে করোনা আছে বলি, এখানে করোনা ভাইরাস আছে বলি। সাধারণ যেভাবে মানুষগুলা আছে চলাফেরা করে ওগুলাও। আর এখানো আমরার মনে হয় তানভীর ভাই আছে, মোহাম্মদ তানভীর মিয়া আছে, মানে ওই দেখলানি সারাটা নদীর পার, সব নদীর পারটা অবস্থা দেখো, কঠোর অবস্থা। মানুষ আছে, গাড়ি আছে, আর আমরার বিলালও আছে। বিলালে কিছু কই যায়? না ভাই, আমি কিচ্ছু কইরাম না। এই যে মানুষে যে বড়ি বাইরা, খুব বালা লাগে। বালা লাগে এই করোনার মাঝেও? জি, করোনার মাঝে খুব বালা লাগে। বালা লাগে। ফ্রেশ বাতাস লইরা, আমরা তাই লইরাম ভাই, কত বালা লাগে। হয় না, এটা অবশ্যই ঠিক। তানভীর মিয়া কিছু কই যায় নি? ও যে তারা করোনার মাঝে বড়ি টড়ি লইরা। না, তারা যে করোনা এক জিনিস আইছে, এখান তারা বুঝের না। Yes. Corona virus যেন বিশ্বব্যাপী যে একটা ছড়াছড়ি আছে, যে মানুষ মরের, এটা তো আসলে তারা আসলে বুঝের না। বুঝের না, গুড। তারা তারার মতো করে তারা মাছ মারার লাগে। প্রিয় ভিউয়ার্স, আসসালামু আলাইকুম। আশা করি সব আছইন বালা। আমরাও আল্লাহর রহমতে মোটামুটি আছি, আলহামদুলিল্লাহ বালা। কারণ অইলো আমরা বিকালে বেলা আইছলাম, বালা লাগের না বাসাত বইতে বইতে, ওই বাইরে দেখি এই প্রকৃতি হওয়া, কিন্তু এই দেখলাম আমার ভাই অকলে যে কি মজার একটা বড়ি বাইরা, কিন্তু বুঝা যায় না যে এখানে কোনো করোনা ভাইরাস আছে। তো আপনারারে দেখাইবার লাগি আমরা ওই ভিডিওটা করি, তো দেখবা, লগে থাকবা, আর কিতা মন্তব্য অইলো না অইলো কমেন্ট বক্সো জানাইবা। ধন্যবাদ।